కరక్కాయ విత్ హనీ. దీనికోసం కరక్కాయ తీసుకొని దాన్ని డ్రై రోస్ట్ చేయండి. తర్వాత వాటిని బ్రేక్ చేయండి. అందులో సీడ్స్ ఉంటాయి కదా, వాటిని రిమూవ్ చేసేయాలి. తర్వాత దీన్ని చాలా చిన్న చిన్న పీసెస్గా బ్రేక్ చేసుకోవాలి. దీనిలో హనీ యాడ్ చేసుకుంటాం. దీన్ని బాగా మిక్స్ చేసేసి ఒక ఎయిర్‌టైట్ కంటైనర్‌లో ఒక 1 ఇయర్ కూడా స్టోర్ చేసుకోవచ్చు. మనకి ఎప్పుడైనా దగ్గు వచ్చినా, కోల్డ్, కాఫ్ సిమ్టమ్స్ వచ్చినా కూడా వీటిని 1 ఆర్ 2 స్మాల్ పీసెస్ అనేవి బుగ్గన పెట్టుకొని మెల్లమెల్లగా చాక్లెట్‌లా చప్పరిస్తూ ఉండాలన్నమాట. అప్పుడు ఆ రసం దిగుతూ ఉంటుంది కదా, మనకు ఆ ప్రాబ్లం కంట్రోల్ అయిపోతుంది. అలా ఒక 1 వీక్ చేస్తే మీకు చాలా రిలీఫ్ వచ్చేస్తుంది. ఇది మలబద్ధకానికి, జీర్ణక్రియను మెరుగుపరచడానికి